여러분 안녕하십니까? KBS 9시 울산 뉴스입니다. 주말 동안 내리던 비가 그치고 겨울 추위가 찾아왔습니다. 바람까지 강하게 불어 체감 온도는 더 떨어지는데요. 기상청은 추위가 내일 절정에 이를 걸로 내다봤습니다. 신건 기자가 취재했습니다. 아이들이 스케이트 날을 밀며 앞으로 나아갑니다. 겨울철 대표놀이인 썰매와 스케이트를 즐기는 아이들은 얼음 위를 나아가는 재미에 추위도 잊었습니다. 포근했던 지난주보다 기온이 5도 이상 떨어졌지만 오히려 더 좋다고 말합니다. 저번 주에는 얼음이 조금 물기가 많았는데 이번 주는 날씨 탓인지 더 놀기에 좋은 것 같습니다. 번화가 거리도 한산해졌습니다. 두꺼운 외투에 목도리까지 둘렀지만 옷깃을 파고드는 매서운 추위에 몸이 절로 움츠러듭니다. 오늘 바람이 너무 많이 불어가지고 유독 다른 날씨보다 더 추운 것 같아요. 근데 이제 내일은 좀 더 추워진다고 하니까 아마 오늘보다 좀 더 두껍게 입고 목도리랑 모자까지 착용할 것 같아요. 지난주엔 낮 최고 기온이 10도 가까이 올랐지만 지난 주말 내린 비에다 북서쪽에서 찬 공기가 내려오면서 기온이 급격하게 떨어졌습니다. 바람까지 강하게 불면서 체감 온도는 더 떨어지는데 기상청은 이번 주 내내 추위가 이어질 걸로 내다봤습니다. 24일부터 기온이 점차 오르겠지만 여전히 낮은 기온을 유지하다가 이번 주 주말경 평년 기온으로 회복될 전망입니다. 추위는 내일 절정에 이를 것으로 예상합니다. 내일 아침 최저 기온은 영하 7도로 예상되고 낮 최고 기온도 영하 1도에 그쳐 온종일 영하권에 머물겠습니다. 기상청은 면역력이 약한 노약자와 어린이는 될 수 있으면 외출을 피하고 야외 공사장이나 온실, 축사는 보온 관리에 신경 써줄 것을 당부했습니다. KBS 뉴스 신건입니다.